ดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จอมราชินีสวงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ถิ่นอนงหริภุญชัย ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง ทั่วแดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลคลึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น พร้อมกับทั้งพระธรรมและพระอริยสงฆ์เจ้าตังหลาย ขอถวายความเคารพแด่ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ด้วยความเคารพ เจริญสุขสวัสดีบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธเวลา 5 นาฬิกา เจริญสุขสวัสดีศรัทธาสาธุชนญาติโยมพุทธบริษัททุกท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธเวลา 5 นาฬิกา จนถึงเวลา 6 นาฬิกา รวมเป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพอนาลัย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องกราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจนถึงอนุโมทนาขอบคุณผู้อำนวยการและเจ้าหน้าที่ทุกท่าน จากสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ที่ทำการลิงก์สัญญาณกระจายเสียงออกอากาศอยู่ ณ ช่วงเวลาดังกล่าว และตลอดจนถึงช่องทางแห่งการฟังธรรม เช่น ธรรมะคลายเครียด 104.5 รวมถึงช่องทางอื่นใด เช่น YouTube Channel การถ่ายทอดสด โดยที่สาธุชนญาติโยมสามารถรับฟังรายการย้อนหลังได้ตาง YouTube โดยพิมพ์คำว่า ใต้ฮ่มพระรัตนตรัย สาธุชนญาติโยมทุกท่าน ในวันนี้อาตมาภาพก็มาปะทุกท่านกับช่วงเวลาของฝนฟ้า ตี้ค่อนข้างจะโปรยปรายลงมา หลายๆ พื้นที่นั้นได้ฮับผลกระทบ เนื่องจากว่าปริมาณน้ำฝนตี้สะสมรวมกั๋นแล้ว ตกลง แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อหลอมรวมลงไป เป๋นพลังแห่งแม่น้ำมหาศาล เข้าท่วมหมู่บ้าน ตำบล อำเภอ ตลอดจ๋นเถิงผ่านจังหวัดแต่ละจังหวัดไป สร้างความเสียหายเถิงทรัพย์สิน สัตว์เลี้ยง ตี้อยู่อาศัย และทำหื้อสภาวะจิตใจ๋ของประชาชนหมู่เฮาต้านตังหลายนั้น จะต้องมีความลำบาก หรือเรียกง่ายๆ ว่าเกิดความเศร้าโศกเสียใจ๋พอสมควร แต่สิ่งเหล่านี้ก็คือเรื่องของธรรมชาติ ธรรมชาตินั้น เฮาถือว่าเฮาเป๋นส่วนนึ่งของธรรมชาติ แต่มนุษย์เป๋นสัตว์ตี้ชอบเอาชนะ คือด้วยอำนาจแห่งโลภะ อำนาจแห่งโมหะ ความลุ่มหลงตี้บ่เข้าใจ๋อย่างท่องแท้ในสัจธรรม ก็เป๋นเหตุเป๋นปัจจัยหื้อจะพยายามเอาชนะธรรมชาติ ยกตั๋วอย่างเช่นว่า เฮาก็จะพยายามสร้างรถ เพื่อสนองตอบต่อความต้องก๋านหื้อเกิดความรวดเร็ว สมัยก่อนเฮาใจ๊ขาของเฮาในก๋านเดิน เฮาพยายามผลิตอุตสาหกรรมต่างๆ เพื่อตี้จะตอบสนองต่อความต้องก๋านของมนุษย์ตี้บ่มีขีดจ๋ำกัด หื้อได้ปริมาณนักๆ สมัยแต่ก่อนเฮาจะปากั๋นลงแขกเกี่ยวข้าว หรือปลูกข้าว บ่ว่าจะเป๋นข้าวนาปัง ข้าวปี๋ก็แล้วแต่ เฮาจะปากั๋นเนี่ย ลงไปเยียะไฮ่ไถนากั๋น บางครั้งก็จ้าง บางครั้งก็ไปเอามื้อกั๋น แต่สมัยบ่าเดี่ยวเปิ้นบ่เยียะกั๋นละ เหตุผลก็เพราะว่าต้องก๋านปริมาณของข้าวกล้านั้นหื้อมีจ๋ำนวนนัก ก็เกิดก๋านหว่านก๋านไถโดยอุตสาหกรรมเครื่องยนต์ต่างๆ หรือแม้แต่เฮาจะผลิตเครื่องทำความเย็นตี้เปิ้นฮ้องว่าแอร์คอนดิชัน เครื่องปรับอากาศขึ้นมา เพื่อทำหื้ออากาศตี้มันฮ้อนเนี่ยก็เย็น แต่ผลกระทบแหกจากก๋านตี้เฮาได้ทำสิ่งเหล่าเนี้ย มันก็มีผลกระทบต่อเรือนกระจก เป๋นเหตุปัจจัยทำลายเรือนกระจกนะ รวมเถิงอุตสาหกรรม รวมเถิงพลังงานต่างๆ ตี้ปล่อยขึ้นไปสู่ท้องฟ้า ก็เมื่อมีปรากฏการณ์เรือนกระจก ก็เป๋นเหตุปัจจัยหื้อโลกนั้นฮ้อนขึ้น เพราะว่าเฮาบ่มีอะหยังตี้ไปเป๋นเครื่องป้องกั๋น อุปมาเหมือนจ้องนะ พอส่องลงมาแล้วก็ เมื่อมีฮูนะ ฝนก็ตกใส่หัวนะ จ้องนั้นบ่สมบูรณ์ก็แดดส่องได้ ฉันใดนี่ก็โลกของเฮาก็ถูกทำลายด้วยน้ำมือมนุษย์ และสุดท้ายแล้วธรรมชาตินั่นแหละ ก็จะเป๋นผู้ลงโทษเฮา เนี่ย พุทธเจ้าถึงได้ตรัสบอกไว้ว่า เออ เฮากระทำสิ่งใด เฮาก็ได้รับผลสิ่งนั้น นั่นก็เป๋นเรื่องปกติตี้เกิดขึ้น ฉะนั้นแล้ว เฮาบ่ต้องไปโต้ษสิ่งใด โต้ษฟ้า โต้ษฝน โต้ษเตพเตปาอารักษ์อันดลบันดาล แต่ว่าสิ่งเหล่านี้มันเป๋นผลกรรมของจาวโลกตี้เฮาทำร่วมกั๋นไว้ ก็เป๋นเรื่องปกติตี้เฮาจะต้องยอมรับ แต่เฮามาคิดกั๋นใหม่ว่าสิ่งเหล่านั้นตี้ผ่านมาแล้วมันเป๋นเรื่องอดีต และสิ่งตี้เฮาได้ฮับอยู่ปัจจุบันก็เป๋นกรรมตี้เฮาได้สร้างไว้ในอดีต ทำอย่างใดต่อไปตี้เฮาจะรักโลกของเฮานะ ฮักษาโลกของเฮาไว้ หื้อรุ่นลูกรุ่นหลานสืบต่อไปนั้นได้อยู่ด้วยความผาสุก นั่นก็เป๋นเรื่องตี้เฮาจะต้องมาคิดกั๋นแบบจาวโลก นึ่งในจ๋ำนวนนั้นคือก๋านฮักษาสภาวะแวดล้อม เช่นว่าก๋านปลูกต้นไม้เพื่อสร้างออกซิเจน ก๋านตี้เฮาจ้วยกั๋นลดสภาวะของก๋านปล่อยเรือนกระจก หรือก๋านทำหื้อโลกฮ้อน ก๋านบ่เผา ก๋านดูแลสภาพแหล่งน้ำต่างๆ นะ หื้อเกิดความใสสะอาดนักตี้สุดเต้าตี้เฮาจะทำได้ ก๋านเลือกใจ๊วัสดุอุปกรณ์ตี้ค่อนข้างจะเป๋นแบบธรรมชาตินักขึ้น ปฏิเสธสิ่งตี้มันเป๋นของหลอมรวมนะ เป๋นเคมีต่างๆ แล้วก็ก๋านใจ๊ชีวิตประจ๋ำวันของเฮา มีผลกระทบ เช่นว่าก๋านก๋ำจัดขยะตี้ถูกต้อง แยกขยะตี้เป๋นขยะมูลฝอย ขยะมีพิษ หรือว่าขยะตี้สามารถจะรีไซเคิลได้นะ เช่นว่าเปลือกผลไม้ต่างๆ น้ำแก๋งหรืออื่นใดตี้เฮานำเอาไปใส่ต้นมงต้นไม้นะ ฟื้นฟูสภาพแวดล้อมสิ่งเหล่านี้ได้ ก็จะเป๋นก๋านจ้วยแหมตางนึ่ง เพราะว่าแต่ละวันนั้น ขยะตี้เกิดขึ้น โดยเฉพาะยกตั๋วอย่างในประเทศไทยของเฮาเนี่ย มีหลายตันยิ่งนักเนาะ ถ้าจะอู้เถิงในเรื่องของสภาวะแวดล้อม อันนี้ก็อู้เถิงโยงใยไป ยกตั๋วอย่างประเทศสิงคโปร์ ประเทศสิงคโปร์นั้นเป๋นประเทศตี้มีความสะอาดมากๆ อยู่ระดับต้นๆ ของโลก เปิ้นมีก๋านบริหารจัดก๋านเป๋นอย่างดี ย้อนนึกไปสมัยของลีกวนยู ผู้นำประเทศท่านแรก ตี้จะต้องมีความหนักอกหนักใจ๋เป๋นอย่างยิ่ง เถิงขั้นตี้จะต้องกุมหัวแล้วก็ปล่อยโฮ คือไห้ออกมาเลยว่า หลังจากตี้แยกตั๋วออกมาจากประเทศมาเลเซียแล้วเนี่ย จะเยียะจาใดต่อไป เพราะว่าทรัพยากรของตั๋วเก่าตี้ประเทศสิงคโปร์นั้นมีทะเลล้อมรอบ แล้วก็บ่มีทรัพยากรอื่นใดอันมีก้ามากมายนัก แต่เปิ้นก็ถือว่าบุคลากรตั๋วเก่านั้นน่ะ ลูกหลานตานเต้าจะเป๋นทรัพยากรตี้ดี ก็เลยส่งออกไปต่างประเทศหื้อได้ฮับก๋านศึกษา เสร็จแล้วเมื่อลูกหลานตานเต้าได้ฮ่ำเฮียนศึกษาดีเป๋นตี้เรียบร้อย ก็ปิ๊กป๊อกมาพัฒนาประเทศ ตลอดจ๋นเถิงครั้งแรกๆ ก็ยังนำเอานักปราชญ์ นำเอานักวิทยาศาสตร์ นำเอานักกฎหมาย สิ่งต่างๆ เหล่านี้เข้ามาสู่ประเทศโดยก๋านจ้างก่อน อาจจะมีสวัสดิการนะ ต่างๆ กิ๋นอยู่ หื้อเกิดความพึงพอใจ๋แก่ท่านตังหลายเหล่านี้ แล้วก็มาสอนลูกสอนเต้ามาพัฒนาประเทศครั้งแรกๆ ก่อน จ๋นในตี้สุด เมื่อเถิงยุคปัจจุบันแล้ว แม้ว่าคุณลีกวนยู ผู้นำประเทศตี้บุกเบิกนะ เป๋นรุ่นแรกๆ ตี้บุกเบิก ฝ่าฟันอุปสรรคปัญหาแล้วเนี่ย มาจ๋นเถิงปัจจุบัน จะหันว่าประเทศสิงคโปร์เป๋นผู้นำประเทศระดับต้นๆ ของโลก ซึ่งเปิ้นใจ๊ระยะเวลาบ่เมินบ่นานนัก อันนี้ก็ด้วยแรงน้ำพักน้ำแรงแห่งความมุ่งมั่นตั้งใจ๋อดทนบากบั่นนะ แล้วก็มีความตั้งใจ๋มั่นในก๋านจะพัฒนาประเทศของเปิ้น สาธุยกตั๋วอย่างเช่นว่า ประเทศสิงคโปร์บ่มีน้ำดื่ม น้ำใจ๊ตี้เกิดขึ้นโดยธรรมชาติของเปิ้น ลักษณะตี้จะต้องผลิตน้ำ ไปขุดน้ำออกมา เพราะว่ารอบๆ นั้นจะเป๋นเกาะ เป๋นน้ำเค็ม ต้องไปซื้อน้ำตี้ประเทศมาเลเซียพ่อง สั่งเข้าตี้อื่น ฉะนั้นแล้วเนี่ย เมื่อน้ำดื่มบ่สามารถตี้จะทำอย่างอื่นได้ ก็เลยต้องซื้อ แต่ว่าน้ำใจ๊นั้นก็ได้ทำก๋านพัฒนาโดยก๋านตี้นำเอาน้ำฝนตี้ตกลงมาตังหมดอะ เก็บไว้ตังปื๊นแผ่นดิน แล้วก็เอาเก็บขึ้นมาใจ๊ ประเทศสิงคโปร์นั้นจะมีก๋านบริหารจัดก๋านในเรื่องของขยะวันละหลายๆ ตันเนี่ย อยู่สี่มุมเมืองของประเทศ แล้วก็ใก้ตี้ไหนก็เอาขยะไปกระจายกั๋นตี้หั้น มีก๋านแยกขยะ มีก๋านจะเผานะ โดยก๋านใจ๊เผา แล้วก็พยายามจะใจ๊ก๋านเผาหื้อน้อยตี้สุดเมื่อแยกแล้ว เมื่อเผาก่อนตี้จะปล่อยอากาศออกก็มีก๋านกรองอากาศบ่หื้อเป๋นมลภาวะแก่ประเทศแก่โลก แล้วก็นำเอาเศษขยะเหล่านั้นตี้เผาแล้วนั้นทำไปเป๋นขนุน ขนุนหนตาง เนี่ยเปิ้นใส่ใจ๋เถิงขนาดนี้ญาติโยม เพราะฉะนั้นคนตี้ไปประเทศสิงคโปร์ ล่างบ่ล่างท่านสุมาเต๊อะ เฮาเกยอยู่บ้านเฮาจะไปขากไปถุยไปถ่มน้ำลายนี่เปิ้นปรับแปลงนะญาติโยมตังหลาย นั้นเฮาก็จะต้องเข้าเมืองต๋าหลิ่วก็ต้องหลิ่วต๋าต๋ามเนาะ เฮาก็จะต้องหื้อความเคารพในประเทศนั้นๆ แล้วก็เปิ้นมีก๋านพัฒนาอันสูงยิ่ง บ่ว่าด้านของกีฬา บ่ว่าด้านอื่นใดเนี่ย เทียบเท่าระดับโลก ทีนี้เฮามองดูละครก็ย้อนดูตั๋วเฮานะ กำว่าละครในตี้นี้ก็คือ กะความเป๋นไปของประเทศสิงคโปร์ แล้วก็ย้อนดูประเทศของตั๋วเก่า ว่าประเทศไทยเฮามีทรัพย์ในดินสินในน้ำ เฮามีความอุดมสมบูรณ์มั่งคั่งเพียบพร้อม เกิดขึ้นโดยบุญญาธิการของหมู่เฮาตี้ได้สะสมสั่งสมมาดี แต่สิ่งเหล่านี้จะอันตรธานหายไป เพราะทุกสิ่งนั้นล้วนแล้วแต่อนิจจัง บ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมา เมื่อเฮายังมีความประมาทขาดสติ แล้วเฮาก็ยังใจ๊ทรัพยากรอย่างบ่ฮู้จักตี้จะอนุรักษ์ฮักษา หรือว่าจ้วยกั๋นทะนุถนอมโลกใบนี้ เฮาก็ย้อนกลับมาผลกระทบตี้เกิดขึ้นในปัจจุบัน นั่นก็ได้แก่ความร้อนตี้เกิดขึ้น เกิดปรากฏการณ์เอลนีโญ เวลาเฮาเกยปลูกลำยงลำไยได้ผลผลิตตางก๋านเกษตรได้ ปรากฏว่ามันออกน้อย และออกบ่นัก หรืออาจจะบ่ออกเลย นะ ผลกระทบตี้เกิดขึ้นอย่างน้ำท่วมตี้เฮาหันเนี่ย มันก็ปั๊ดปาเอาทุกสิ่งทุกอย่างเนี่ยไป รถเป๋นกั๋นๆ ก็ออกไป บางคนก็ปี้น้องลูกหลานหันกั๋นต่อหน้าต่อต๋าลัดๆ อยู่ก็ไหลไปต๋ามน้ำไปเหีย อันนี้มันคือผลกรรมตี้หมู่เฮาร่วมกั๋นทำในสังคมประเทศชาติตลอดจ๋นเถิงทั้งโลก ซึ่งเฮาบ่มีกระจกกั้น บ่มีเขตแผ่นดินกั้น อย่างประเทศไทยจะมีติดกับประเทศลาว ประเทศพม่า ประเทศมาเลเซีย เนี่ย เป๋นตั๋วอย่างเนาะ แต่ว่าเขตกั้นแดนกั้นประเทศก็จริงอะ อาจจะมีน้ำโขงกา หรืออาจจะมีแผ่นดิน อาจจะมีสันเขาปันน้ำเนาะ ตี้เป๋นตั๋วบ่งบอกเถิงเขตกั้นอะหยังก็แล้วแต่ แต่ว่าเฮาบ่สามารถจะมีเขตกั้นตางอากาศนะ เพราะว่าควันของประเทศนี้มันมีนักละ มันจะบ่เข้ามาตางประเทศไทยบ่ใจ้ หรือว่าประเทศไทยเฮามีควันนัก มันจะบ่ลามไปตางประเทศพม่า บ่ไปลาว บ่ไปกัมพูชา บ่ไปมาเลเซีย มันก็บ่ใจ้ แสดงหื้อหันว่าโลกทั้งใบเนี่ย มันเป๋นอากาศอันเดียวกั๋น แม้ว่าเฮาจะสมมุติแผ่นดินของโลกหื้อแตกต่างแยกกั๋นออกไปเป๋นเขตเป๋นเขต น่านน้ำจะมีก๋านแบ่งเขตนะ แต่ละเขต สุดท้ายแล้วเฮาแบ่งชีวิตบ่ได้ นั่นก็คือลมหายใจ๋ และไอ้ลมหายใจ๋นี่แหละ เฮาก็ฮู้ดีว่ามันคืออากาศ เมื่อเฮายังทำลายสภาวะโลกแบบนี้ด้วยอำนาจของโลภะ คือความโลภ ขาดจิตสำนึก โทสะ อำนาจความบ่เปิงอกบ่ปอใจ๋ หันสิ่งใดแล้วบ่เปิงอกบ่ปอใจ๋ กระทำไปต๋ามใจ๋ของตั๋วเก่า ทำลายโลกของเฮา โมหะ ความหลงตี้บ่ฮู้แต๊ ขาดก๋านพิจารณาเถิงคุณโต้ษ ประโยชน์บ่ใจ้ประโยชน์ และจวนกั๋นทำลายโลกโดยตี้ขาดจิตสำนึกตี้ดี โลกเฮาก็จะเข้าสู่กาลียุคแห่งก๋านถูกทำลายด้วยสภาวะแห่งธรรมชาติ อันนี้แหละท่านตังหลาย ถ้าคนเฮาอยู่ด้วยความประมาทขาดสติ ก็จะเป๋นเหตุเป๋นปัจจัยหื้อเกิดความเดือดร้อนได้ สาธุชนญาติโยมพุทธบริษัททุกท่าน อาตมาได้นำเกริ่นในเรื่องเหล่านี้ก็ด้วยความเป็นห่วงเป็นใย ในเรื่องสภาวะแวดล้อม สิ่งต่างๆ บ่ว่าจะเป๋นมลภาวะตางอากาศ มลภาวะตางน้ำ มลภาวะตางแผ่นดิน และมลภาวะอันเกิดจากเสียง มลภาวะเหล่านี้เป๋นเหตุปัจจัยหื้อเฮาเกิดความเครียด เป๋นเหตุปัจจัยหื้อเฮาเกิดความเดือดร้อน ตึงกายภาพและจิตภาพ ฉะนั้นแล้วถึงเวลาละตี้เฮาจะต้องมาดูแลสิ่งเหล่านี้ และแน่นอนเลย ก๋านปลูกจิตสำนึกนึ่งละ สองคือก๋านลดละเลิกสภาวะกิเลสตี้อยู่ตางจิตใจ๋ คือความอยากเหล่านี้หื้อมันก็ก้อยเบาบางลง แล้วก็หมดไปในตี้สุด นั้นเป๋นสิ่งสำคัญตี้สุด เมื่อเริ่มจากต้นจากตี้เฮาแล้วเนี่ย ทุกสิ่งทุกอย่างมันก็จะก้อยแผ่ขยายออกไป ฉะนั้นวันนี้อาตมาภาพได้มาปะมาอู้จ๋าท่านตังหลาย วกเข้าสู่หลักธรรมกำสอนพระสัมมาสัมพุทธเจ้า ก็คือสัปดาห์ตี้แล้วเนี่ย อู้นำเกริ่นไว้ในเรื่องของมานะ มานะแปลว่าความสำคัญตั๋ว โดยย่อมีอยู่สามอย่าง โดยพิสดารมีเก้า สามอย่างนั้นก็คือสำคัญตั๋วเก่าว่าเป๋นผู้ตี้เลิศเลอเพอร์เฟกต์กว่าผู้อื่นเขา เป๋นคนตี้ดีหรือว่าเหนือเขา ยกตั๋วอย่างเช่นว่าร่ำรวยกว่าคนอื่น มียศถาบรรดาศักดิ์สูงกว่าผู้อื่น มีต๋ำแหน่งหน้าตี้ก๋านงานสูงกว่าผู้อื่น เป๋นผู้ตี้เกิดมาในตระกูลอันมีนามสกุลสูงกว่าผู้อื่น อย่างเนี้ยเป๋นต้น เปิ้นฮ้องว่าสำคัญตั๋วเก่า ก็คือคิดนะว่าตั๋วเก่านั้นเป๋นผู้ตี้เลิศกว่าผู้อื่น สอง เป๋นผู้ตี้เสมอเขา คือสำคัญความคิดเข้าไปว่าตั๋วเฮาเองนั้นกับคนอื่นก็ปอๆ กั๋น บ่ได้แตกต่างกั๋นเลยนะ ฟังดูฮู้สึกว่าจะดีนะ แต่ตี้จริงแล้วมันเป๋นความสำคัญตั๋วเก่าว่า เออ เฮากับมันก็ปอกั๋นนะ บ่มีใผร่ำใผรวยเหลือ บ่มีใผสูงกว่า บ่ต้องมาทำเป๋นอย่างอั้นอย่างอี้กับเฮา บ่ต้องมาเป๋นเอ็นเป๋นยาม บ่ต้องมาทำเป๋นฮู้ดีเหลือเฮา อี้นะ หัวเปียงกั๋นว่าอะหยังบ่ฟังกั๋น อันนี้ลักษณะของมานะตี้เป๋นเหตุปัจจัยว่าเป๋นผู้เสมอเขาก็สำคัญตั๋วว่าเสมอเขา มานะตั๋วตี้สามก็คือเป๋นผู้ด้อยกว่าเขา หรือว่าต่ำต้อยกว่าคนอื่น บ่ว่าจะยศถาบรรดาศักดิ์ ต๋ำแหน่งหน้าตี้ก๋านงานเงินทอง ความมีหน้ามีต๋าในสังคม ก๋านยอมฮับ ก็เกิดความน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นผู้ด้อยกว่าเขานะ ลักษณะแบบนี้เป๋นต้น อันนี้อาตมาภาพนำเกริ่นหื้อฟัง แล้วมันก็จะมีบริวารอยู่หน้อย นั้นก็ได้แก่ความอิจฉา ความอิจฉามีสมุฏฐานของเนี่ย มานะคือก๋านไปเปรียบเทียบผู้อื่น อาตมาจะบ่อู้โดยพิสดารละ ต๋อนแรกจะอู้หื้อขยายความกว้างๆ ม่วนๆ แต่เนื่องจากเวลาเป๋นขีดจ๋ำกัดเนาะ ก็เลยจะขออู้เรื่องอิจฉาเนี่ย อันเป๋นบริวารของมานะ กำว่าเป๋นบริวารได้อย่างใดก็คือ มันมีมานะคือก๋านไปเปรียบเทียบผู้อื่นเป๋นสมุฏฐาน ยกตั๋วอย่างเช่นว่าเปรียบเทียบแล้วตั๋วเก่าเนี่ย บ่ได้เหมือนกับเปิ้น ในสภาวะตี้เกิดความน้อยอกหมองใจ๋ เช่นว่า เออ เฮามันต่ำต้อย เฮามันเป๋นคนตี้บ่ได้เกิดมาในตระกูลสูงลอ นี่นะ น้อยอกหมองใจ๋ว่า เออ เปิ้นบ่ฮักเฮาเนาะ เฮามันเป๋นคนยากคนจ๋น ป้อแม่เปิ้นเนี่ยชอบคนร่ำคนรวย คนมีหน้ามีต๋าในสังคม เป๋นหน้าเป๋นต๋า เฮามันคนต่องต๋อย บ่มีหน้าบ่มีต๋ากับเปิ้น บ่ใจ้คนร่ำคนรวยเหีย บ่ต้องมาฮักอ้ายอะ น้องไปฮักเศรษฐีมีตังค์ปุ้น นี่นะ อันนี้ก็เป๋นเกิดสภาวะความน้อยใจ๋ และน้อยใจ๋ยังบ่ปอ ตี้สำคัญตี้สุด ถ้าหากว่าน้อยใจ๋และจบตรงนั้น ก็แค่นั้น แต่ถ้าน้อยใจ๋แล้วเกิดความอิจฉาริษยาขึ้นมา อันนี้แหละเป๋นสิ่งตี้ยุ่งละนะ เพราะกำว่าอิจฉาริษยานะ มันเป๋นตั๋วทำลายโลก ศรัทธาญาติโยมตังหลาย และอิจฉาริษยาจะเกิดขึ้นได้ด้วยอำนาจของบุคคลผู้ตี้มีความฮู้สึกว่าตั๋วเก่านั้นขาดไป คือขาดในเรื่องต่างๆ บ่ว่าจะขาดในเรื่องของความรัก บ่ว่าจะเป๋นขาดในเรื่องของทรัพย์สินเงินทอง เป๋นผู้บ่เพียบพร้อมไปด้วยทรัพย์สมบัติ บ่เพียบพร้อมไปด้วยยศถาบรรดาศักดิ์ ต๋ำแหน่งหน้าตี้ก๋านงาน บ่ได้ฮับกำชมเชย เป๋นบุคคลผู้ตี้ขาดความอบอุ่น เป๋นบุคคลผู้ตี้ขาดความเข้าอกเข้าใจ๋จากคนรอบข้าง เป๋นบุคคลผู้ตี้มีอุปนิสัยแตกต่างผู้อื่น ก็ต้องก๋านจะหื้อผู้อื่นเข้าใจ๋ตั๋วเก่า เกิดความน้อยเนื้อต่ำใจ๋ เกิดความอิจฉาริษยาเมื่อไปเปรียบเทียบกับผู้อื่น พอน้อยใจ๋แล้วยังบ่เต้าใดนะ แต่ถ้าไปเปรียบเทียบเนาะ ไปเปรียบเทียบผู้อื่นตี้ดีกว่าหรือว่ามีกว่านั้น ก็จะเป๋นเหตุเป๋นปัจจัยหื้อผู้นั้นเกิดความอิจฉาริษยา อิจฉานะ คือสภาวะตี้ทนอยู่บ่ได้ หันคนอื่นได้ดีแล้วทนอยู่บ่ได้ ริษยา เกิดก๋านแก้แค้น เกิดก๋านกึ๊ดตี้จะทำหื้อผู้อื่นนั้นพินาศย่อยยับสะใจ๋ตั๋วเก่านะ มันดีกว่าเฮาเนี่ยนะ เกิดความอิจฉา ถามว่าสภาวะของกำว่าอิจฉานั้นมันเป๋นบางคนกา ต้องมีกำตอบหื้อได้เลยว่าเป๋นทุกคน มีกั๋นกู้คนนะ เกิดมาแล้วก็เป๋นนะ มีละจ๋นเถิงต๋ายเนาะ ศรัทธาญาติโยม ความอิจฉามีกั๋นกู้คน เพียงแต่ว่าใผจะระงับยับยั้งความอิจฉาริษยาเหล่านี้ไว้ได้นักน้อยเปียงใด อาตมาเกยยกตั๋วอย่างหื้อฟังง่ายๆ ความอิจฉาเนี่ย ถามว่าคนร่ำคนรวย คนมียศถาบรรดาศักดิ์เนี่ย อิจฉาคนจ๋นได้ก่อ ได้ก่ะ อันนี้เฮาบ่อู้เถิงคนจ๋นอิจฉาคนรวยนะ อันนี้มันหันชัดอยู่ละ ยกตั๋วอย่าง อย่างตี้อาตมาเกยอู้นะว่า เศรษฐีอยู่ปู๊นนะ ตึกนะ จั๊น เป๋นจั๊นตี้ 10 ป๋าย จั๊น 20 เนี่ย ผ่อลงมาหันคนเก็บขยะ แล้วก็รำพึงรำพันร่ำปึงว่า โอ้ ไอ้นี้เนี่ยมันเป๋นคนเก็บขยะแต๊ๆ เนี่ย แต่ว่าแม้ว่ามันจะบ่มีทรัพย์สินเงินทองอันใด แต่มันก็อยู่กับครอบครัว มันมีเมีย มันอยู่ตวยลูก มันอยู่ตวยกิ๋นข้าวกิ๋นน้ำ จ้ำน้ำพริกตวยกั๋น ผักนึ่ง มันก็ดูมีความสุข แต่ว่านอนเมื่อคืนก็นอนตวยกั๋นนะ มีความสุขนะ ปิดไฟดับไฟ แม้ว่าจะใจ๊ตะเกียง บ่ได้ใจ๊ไฟฟ้า ก็ดูเหมือนเขายังมีความสุข ลูกเต้าก็ยิ้มแย้มแจ่มใสใค่หัว ป้อแม่มันก็มีความสุขอยู่ตวยกั๋นพร้อมหน้า เฮามีเงินเป๋นร้อยล้านปันล้าน เฮายังบ่ได้หลับได้นอน บ่าเดี่ยวนี้ก็เตี้ยงป๋ายละ เตี้ยงคืน เออ เฮาจะต้องมาวางแผนหื้อกับลูกน้องแหมว่าวันพูกจะต้องเยียะใดเยียะใด ฮู้เขาฮู้เฮา รบ 100 ครั้งก็ต้องชนะ 100 ครั้ง ถ้าหากบ่ฮู้เขาบ่ฮู้เฮา เฮาก็อาจจะเสียต๋ำแหน่งเศรษฐี หรือว่าบ่ตันเปิ้นก็จะต้องขาดทุนย่อยยับ โครงก๋านพันร้อยล้านของเฮาก็จะจ๋มลงแน่ ฉะนั้นเฮาหลับยังบ่ได้เตื้อ ภรรยาของเฮาก็อยู่ตวยเฮาบ่ได้ ไปอยู่ตี้บ้านปู๊น เฮาจ๋ำเป๋นจะต้องมาเยียะก๋านตี้คอนโดทำงานนี่ ลูกเฮาก็ไปอยู่แหมตี้ฮ่ำเฮียนศึกษา ส่งเขาไปฮ่ำไปเฮียน ล้วนแล้วแต่มีหน้าตี้ก๋านงานกั๋น นั่งไปนั่งมาก็เกิดความเศร้าใจ๋ว่าบ่ได้อยู่กับลูกกับเมีย เกิดความอิจฉาคนยากคนจ๋น เนี่ย ญาติโยม มันมีแต๊ก่อโยมว่าในสังคมเนี่ยมันมีนะ ฉะนั้นบอกว่าคนใดก็ต๋ามตี้เป๋นผู้ตี้สูงกว่าคนอื่น เป๋นผู้เสมอคนอื่น หรือว่าเป๋นผู้ด้อยกว่าคนอื่น ต่ำต้อยกว่าคนอื่น ก็ล้วนแล้วแต่มีความอิจฉาริษยากั๋นได้ทั้งนั้น แล้วมันจะเกิดขึ้นแล้วเนี่ย เฮาจะระงับยับยั้งนักน้อยไปได้อย่างใด ก็ขึ้นอยู่ตี้ตั๋วของเฮานี่แหละ ญาติโยมตังหลาย ฉะนั้นคนตี้มีความอิจฉาเนี่ย เพราะว่าขาดหลักธรรมอยู่ข้อนึ่ง หลักธรรมนั้นเป๋นเหตุ เป๋นปัจจัยทำหื้ออิจฉานั้นหมดไป นั้นก็ได้แก่มุทิตา ความพลอยยินดีเมื่อผู้อื่นได้ดี ท่านตังหลายจะหันนะ กำว่ามุทิตาเนี่ย คงเกยได้ยิน ยกตั๋วอย่างเช่นว่าตุ๊เจ้านะ เปิ้นได้ยศถาบรรดาศักดิ์ หรือว่าต๋ำแหน่งหน้าตี้ก๋านงาน โดยเฉพาะเป๋นเจ้าอาวาสกา เจ้าคณะตำบล เปิ้นทำก๋านฉลองเอี้ยเนาะ ก็จะหันว่าตุ๊เจ้าตังหลายเปิ้นก็ปากั๋นได้ไปมุทิตานะ ไปมุทิตา ตึงเอาสิ่งของไปถวายก็ดี หรือว่าไปเป๋นสงฆ์พิธีโดยก๋านนิมนต์นั้นต่างๆ ไปแสดงความยินดี แม้แต่จาวบ้านของเฮาก็ต๋าม เวลามีก๋านมีงานเกิดขึ้นเนาะ ก๋านตี้เปิ้นได้ทำบุญกิ๋นแขกแต่งงานนะ ทำบุญขึ้นบ้านใหม่ สืบจะต๋าเนี่ย โอ้ เฮาไปร่วมยินดีปรีดากับเปิ้น ไปฮ่ายไปฮอม ดีใจ๋ตวยเน่อนะ ตุ๊กข์ยากมาเมินละ แต่ก่อนกึ๊ดใจ๋ฮอดเนาะ บ่าเดี่ยวเก็บเงินเก็บทองได้แล้ว แป๋งบ้านแป๋งจองละ ซื้อรถซื้อลาก็ได้ซื้อ ดีใจ๋ตวยเน่อ อี่หล้ากะ ได้จบปริญญาว่ะ ได้ไปฮับปริญญานะ ก็ไปแป๋งพุ่มดอกไม้ ซื้อพุ่มดอกไม้ แล้วก็ไปร่วมกั๋น เปื้อแสดงความดีใจ๋ เรียกว่ามุทิตาพลอยยินดีเมื่อผู้อื่นได้ดี ซึ่งตรงกั๋นข้ามกับกำว่าอิจฉา เพราะอิจฉานั้นจะบ่มีรอยยิ้มหื้อ ต่อหื้อมีรอยยิ้มก็มีรอยยิ้มตี้มุมปากสะแยะสะแยะนะ หรือว่าผ่อคนด้วยหางต๋า แล้วก็รำพึงรำพัน หลับต๋าจังใส่เปิ้น อันนี้คือลักษณะของอิจฉา แต่ลักษณะของคนตี้มีมุทิตา ก็คือยิ้มออกมาด้วยหัวใจ๋ สองมุมปากยิ้มหันไรฟัน แล้วต๋านั้นก็มองไปตรงๆ มีดวงต๋าอันเปล่งประกาย แสดงออกเถิงความจริงใจ๋ แสดงออกเถิงความดีอกดีใจ๋ตวยผู้อื่น อย่างเนี้ยเป๋นต้น เนี่ยเปิ้นฮ้องว่าลักษณะของมุทิตา หรือว่ามุทิตาเนาะ นี่แหละศรัทธาญาติโยม มันมีอยู่สองอย่างนี่แหละ ก็คือจะอิจฉาหรือมุทิตานี่แหละ ฉะนั้นคนเฮาเนี่ยมันถึงมีกิเลสนะ ด้วยอำนาจของอิจฉาก็คอยตี้จะทำลายล้างผู้อื่น ถ้าอิจฉาบ่ดายนี่บ่เป๋นหยังนะ แต่ถ้าบทเมื่อใดมันห้ามใจ๋ตั๋วเก่าบ่ได้ แล้วใค่หื้อผู้อื่นบรรลัยตวยเนี่ย ทีเนี้ยมันก็จะปากั๋น หรือว่าทำนะ ลงมือทำด้วยก๋านทำหื้อผู้อื่นฉิบหายวายวอด บ่ว่าจะเป๋นก๋านใส่ร้ายป้ายสีก็ดี ว่าหื้อผู้อื่นก็ดี บ่ว่าจะเป๋นก๋านกลั่นแกล้งก็ดี หรือแม้แต่นาบโต้ษนาบต๋าเข้าใส่ สร้างเรื่องสร้างราว หรือมีลักษณะของเจ้านายเนาะ ลักษณะเจ้านายกลั่นแกล้งลูกน้อง เพราะไอ้นี้เนี่ยมันจะเจริญก้าวหน้าไปหน้าเหลือเฮา เห็นฮะ เยียะหื้อมันออกจากต๋ำแหน่งเหีย เห็นเนาะ ลูกน้องอิจฉาเจ้านาย จังมันขนาดเลยนะ ก็ปากั๋นรวมหัวเนาะ เสร็จแล้วก็บ่หื้อความร่วมมือตวยนะ เพราะเจ้านายมันเป๋นคนขี้จ่ม เห็นเนาะ ทำหื้อเจ้านายเปิ้นต้องได้ลาออกจากต๋ำแหน่งนะ ลูกเต้าเหล่าหลาน เมียเปิ้น ผัวเปิ้นเนี่ย บ่ฮู้จะเอาหยังมากิ๋น ก็บ่สนใจ๋กั๋นละ อย่างเงี้ยเป๋นต้น ก็เป๋นเหตุเป๋นปัจจัยทำลายล้างฮะ ทำลายล้าง มันเป๋นตั๋วทำลาย ถ้าอิจฉาอยู่ตี้ใผเนี่ย สังเกตใจ๋มันจะบ่มีมุทิตาต่อคนอื่น และจะบ่หันคุณความดีของผู้อื่น จะบ่ว่ากล่าวตั๋วเก่า จะบ่ยอมรับตวย บางคนเถิงขั้นบ่ฮู้ว่าตั๋วเก่านี้อิจฉาด้วยซ้ำไป ถ้าเวลาใผว่าคอยเปิ้นน่ะเนาะ นี่นะ จะบ่ยอมรับ อันนี้คือลักษณะของผู้ที่อันตรายมากๆ เพราะว่าทำลายตั๋วเก่าบ่ปอ ทำลายผู้อื่นแหม สร้างวิบากกรรมอันเผ็ดฮ้อน จะต้องไปฮับวิบากกรรมในอนาคตกาลไปปายหน้า อันน่าเอ็นดูสงสารยิ่งนัก นี่คือลักษณะของคำว่าอิจฉา ทีนี้อาตมาภาพมาอู้เถิงกิเลสตั๋วนี้ก็ขอได้จบไปโดยย่อแบบนี้เนาะ ต่อมาอาตมาก็ขอมาอู้ในเรื่องของกิเลสของผู้ตี้จะเป๋นพระอรหันตา หรือว่าผู้เป๋นพระอรหันตาแล้ว ทำลายกิเลสข้อนี้คือข้อตี้เก้า ข้อตี้เก้านั้นจื้อกำว่าอุทธัจจะ โอ้ ฟังดูอะหยังอุทธัจจะ อุทธัจจะแปลว่าฟุ้งซ่าน แล้วมันมีแหมกำนึ่งตี้ฮ้องว่ากุกกุจจะ กุกกุจจะแปลว่ารำคาญใจ๋ ไอ้สองตั๋วนี้มักจะเกิดกู้กั๋น หรือว่าเอามาไว้ใก้ๆ กั๋น เปิ้นฮ้องว่าอุทธัจจะกุกกุจจะ ฟุ้งซ่านและรำคาญ อี้นะ เป๋นนิวรณธรรม เป๋นเครื่องกั้นจิต บ่หื้อเข้าสู่ความดี หรือว่าบ่หื้อเข้าสู่สมาธิ สังเกตง่ายๆ เมื่อใผก็ต๋ามตี้เกิดความวุ่นวายใจ๋ เวลาต้านตังหลายไปนั่งสมาธิปุ๊บ เกิดอุทธัจจะ ความฟุ้งซ่าน ฟุ้งซ่านยังบ่ปอ เกิดกุกกุจจะ คือความรำคาญแหม นั่งไปนั่งมาแล้ว โอ้ย รำคาญ ยุงก็นัก ฮ้อนก็ฮ้อน เหียฝนก็ตกเปียะเจาะแจ๊ะเมาะแมะ โอ้ย รำคาญ นี่นะ ฟังได้ยินเสียงรถบึดบึดบัดบัด เหียใผก็บ่ฮู้ว่ามาเปิดเพลงข้างหั้น จะนั่งสมาธิก็นั่งบ่ได้ รำคาญจะต๋ายแต๊ๆ นี่นะ อันนี้เข้าสู่สมาธิบ่ได้ เพราะมีอุทธัจจะกุกกุจจะ บางทีปรากฏแค่อุทธัจจะคือความฟุ้งซ่าน แต่กุกกุจจะบ่เกิด ยกตั๋วอย่างเช่นว่าโยมไปตี้วัดก็ดี อยู่ตี้บ้านก็ดี อยู่ตี้ไหนก็ดี เปิ้นจัดหื้อเฮาต้านตังหลายได้นั่งสมาธิ หรือเฮาเลือกตี้จะนั่งสมาธิคนเดียว พอเฮานั่งไปปุ๊บเนี่ย เฮาบ่มีกุกกุจจะคือความรำคาญใจ๋ แต่มีอุทธัจจะความฟุ้งซ่าน มันนั่งไปปุ๊บแล้วจิตมันแอ่วไปเนี่ยโยม เฮาบ่ได้ตั้งใจ๋กึ๊ดนะ แต่มันแอ่วไปคนเดียวเนี่ย โยมเป๋นก่อ เออ นี่แหละ นี่แหละ เปิ้นฮ้องว่าอุทธัจจะ ความฟุ้งซ่าน เปิ้นเถิงได้จัดเป๋นกิเลสขั้นละเอียดไง ญาติโยมตังหลาย บางคนบ่เข้าใจ๋กิเลส เปิ้นฮ้องว่าบ่ฮู้จักตั๋วเก่า ทีเนี้ยโยมฮู้จักตั๋วเก่าแล้ว มันเป๋นกั๋นคนเดียวก้าหาพระคุณเจ้า อาจ๋ารย์นะ ข้าเจ้านี่อยู่ตี้ไหนมันก็จะกึ๊ดไปคนเดียวอะ บ่ใจ้ได้ตั้งใจ๋กึ๊ดนะ โยม เป๋นกั๋นกู้คนน่ะ ถ้าบ่ใจ้เป๋นพระอรหันตา แม้แต่พระโสดาบัน สกทา อนาคาเนี่ย ก็ยังมีอุทธัจจะฟุ้งซ่านอยู่ แต่ต้านตังหลายเหล่านี้เนี่ย อย่างพระโสดาบันเนี่ยฟุ้งไปในกามารมณ์ห้า กามคุณห้า แต่กามคุณห้าของเปิ้นเนี่ย บ่ได้เป๋นไปกามคุณในเรื่องของความต้องก๋านอยากตี้ละเมิดศีลธรรม เช่น เปิ้นฟุ้งไปในเรื่องว่า โอ้ ใค่ไปแอ่วห้างสักกำ ลอจะได้ไปผ่อเสื้อผ้าสักผืนนึ่งหื้องามๆ แต่เวลาไปแล้วบ่กึ๊ดตี้จะลัก แต่กึ๊ดตี้จะซื้อ อันนี้เปิ้นฮ้องว่าฟุ้งไปในกามคุณห้า ส่วนพระสกทาคามีนั้นก็เบาบางลงนักนะ แต่ฟุ้งอยู่ ฟุ้งไปในกุศลตังหลาย ส่วนพระอนาคามีเนี่ยบ่ไปในเรื่องของก๋านไปซื้อเสื้อซื้อผ้า แต่ฟุ้งไปในเรื่องของกุศลว่า เออ จะทำสมาธิอย่างใดหื้อมันตั้งมั่นดีจ๊า วันนี้จะหื้อคนมาปฏิบัติธรรมอย่างใด วันนี้จะปฏิบัติแล้วผลมันจะออกมาอย่างใดเนี่ย จะแก้อารมณ์ใจ๋อย่างใด อันนี้เป๋นอุทธัจจะ ฟุ้งอยู่แต่ฟุ้งไปในกุศลและมหากุศลตังหลายได้ โอ้ อันนี้ละเอียด ถ้าบ่ฮู้แต๊นี่จะบ่เข้าใจ๋นะ ญาติโยมตังหลาย อันนี้อาตมาอธิบายอุทธัจจะหื้อฟัง ทีนี้ความฟุ้งต่างๆ เหล่านี้เป๋นกั๋นกู้คน อาตมาก็เป๋น ตุ๊เจ้าตังหลายบ่ใจ้พระอรหันต์เป๋นหมด ครูบาอาจ๋ารย์ต๋นใดถ้าบ่ใจ้พระอรหันต์เป๋นหมด เป๋นกู้ต๋นกู้องค์ บ่ว่าจะหนุ่มจะปานก๋างจะเฒ่าก็เป๋น โยมมีจิตก็ไอ้ตอ เออ ถ้าโยมมีจิตฮับฮู้อารมณ์ต่างๆ ตุ๊เจ้าพระเณรจาวบ้านก็เป๋นกั๋นหมดอะ ถามว่านิโกรเป๋นก่อ นิโกรก็เป๋น ฝรั่งเป๋นก่อ ฝรั่งก็เป๋น แขกเป๋นก่อ แขกก็เป๋น เป๋นหมด แม่ญิงเป๋นก่อเป๋น ป้อจายเป๋นก่อเป๋น เพศตี้สามเปิ้นเป๋นก่อเป๋น อะ แล้วถ้าเป๋นละสัตว์สิ่งหิ่งห้อยลอ หมูหมากาไก่ เป๋นก่อ เป๋น ญาติโยม อันนั้นก็เป๋นเหมือนกั๋น อาตมาเกยหันหมาตั๋วนึ่งมันกั้ง มันฝันแล้วมันกั้งเนี่ย เออ มันก็ฝันได้เหมือนกั๋น แสดงว่าจิตของมันเนี่ยฟุ้งไปตลอด โดยเฉพาะไอ้พวกสัตว์เดรัจฉานเนี่ยนะ โอ้ มันบ่มีสติกับตั๋วเก่า แต่ว่าเน่อ สติมันบ่ตั้งมั่น เพราะฉะนั้นเปิ้นบอกว่าพยายามจะไปต๋ายด้วยโมหะ กำว่าพยายามในตี้นี้คือหื้อมีสติเนาะ คนตี้ต๋ายด้วยโมหะเนี่ย มักจะไปเกิด เฮาสัตว์ใดต๋ายโดยโมหะ บ่มีสติ ไปเกิดเป๋นสัตว์เดรัจฉาน พอไปเป๋นสัตว์เดรัจฉานเนี่ย จะวนเวียนอยู่ในความเป๋นสัตว์เดรัจฉาน ต๋ายจากมดจากแมงก็จะไปเป๋นจี้หีด ต๋ายจากจี้หีดไปเป๋นแมงจรอย่างเงี้ย วนเวียนสัตว์ใหญ่สัตว์น้อยอยู่หั้นเนี่ย กว่าจะขึ้นมาเป๋นมนุษย์ กว่าจะหลุดป๊นไปสู่ภพภูมิอื่นนี่ยากที่สุดเลยญาติโยมตังหลาย เพราะว่าอาศัยอำนาจของโมหะความหลง โมหะความหลงนั่นก็คือตั๋วไหน ก็คืออุทธัจจะความฟุ้งนี่แหละ ฟุ้งซ่านมันกึ๊ดไปคนเดียวของมัน อ่ะ ถามว่ากึ๊ดไปคนเดียวของมัน มันจะได้กึ๊ด ก็ต้องตอบว่าจิตเนี่ยมันบ่ใจ้ของเฮา แม่นก่อ ถ้าจิตเป๋นของเฮา เฮาจะหื้อมันต้อมอยู่เนี่ย มันต้องไปกึ๊ดไปไหนอะ อี้นะ อ่ะ ถามว่าเวลามันกึ๊ด มันกึ๊ดไปเรื่องอะหยัง หลักๆ ใหญ่ๆ มันกึ๊ดไปสองเรื่องสองอย่าง สองแนวทาง นึ่งคือกึ๊ดไปในเรื่องอดีต เรียกว่าสัญญาขันธ์ สัญญาคือความจ๋ำได้หมายฮู้ตางต๋า เช่นว่าเฮาไปหันเสื้อผืนนึ่งงามๆ ตี้ห้างอย่างตี้อาตมาบอกเนาะ แล้วเฮาก็เก็บมา แล้วเฮามากึ๊ดใจ๋ โอ้ เสื้อผืนนั้นงามแต๊ ใค่ได้แต๊ ใค่ได้ว่าไอ้นะ ขอเก็บสตางค์ไว้ก่อน เมื่อใดก็กึ๊ดหาเสื้อผืนนั้นน่ะ อันเนี้ยมันฟุ้งไป อันเนี้ยฟุ้งตางต๋า ก็ฟุ้งตางหู ได้ยินเสียงเพราะก็ โอ้ ได้ยินเสียงแล้วก็ใค่ฟังเปิ้นแหมเนาะ ไปอู้ไปจ๋ากับเปิ้น อย่ามาอู้ม่วนจ๋าหวานแต๊ๆ ใค่ไปฟังลอยน่ะ เฮาเถิงบ่แปลกใจ๋เวลามีคนร้องเพลง นักร้องดังๆ นี่จะมีเสียงเพราะ เวลาฮ้องมาแล้วก็มัดอกมัดใจ๋คนไว้ได้ เนี่ย ตุ๊เจ้าพระเณรบางต๋นมีเสียงดีนะ ญาติโยมก็ โอ้ย ปึงอกปึงใจ๋ ฟังแล้วละเมาเอาใจ๋ แน่ ญาติโยมบางคน จาวบ้านบางคนก็เสียงดี ไปอู้กับคนนี้ดีกว่า มันอู้ม่วนจ๋าหวาน อันนั้นปากเจ็บ เฮาเถิงฟังมัน อี้น่ะ ประมาณเนี้ย ญาติโยมตังหลาย อันนี้แหละเปิ้นฮ้องว่ามันเป๋นเหตุเป๋นปัจจัยหื้อเกิดความฟุ้งซ่าน ฟุ้งไปในต๋า หู จมูก ลิ้น ก๋าย ใจ๋ คือรูป เสียง กลิ่น รส สัมผัส และธรรมารมณ์ อันนี้ก็เป๋นลักษณะของความฟุ้งไปในอดีตเนาะ กึ๊ดไปในอดีต เปิ้นฮ้องว่าสัญญา แล้วพอมันกึ๊ดปิ๊กปอกไป ทีนี้แหมเส้นตางนึ่ง หรือว่าแหมอย่างนึ่งก็คือกึ๊ดไปในอนาคต อันนี้คือลักษณะปรุงแต่ง คนตี้ฟุ้งไปในลักษณะปรุงแต่งนี่ค่อนข้างตี้จะกึ๊ดไปในเรื่องของเพ้อฝันอยู่พอสมควร บางครั้งก็นักล้ำไป นอกจากเพ้อฝัน ฝันกลางวันเนาะ ยิ้มอยู่คนเดียวหั้นเนาะ นะ กึ๊ดว่าสาวเจ้าก็จะมาดีกับตั๋วเก่าเนาะ แล้วเฮาจะอยู่จะกิ๋นตวยกั๋นไป เถิงไม้เท้ายอดทอง กระบองยอดเพชร อี้ลูก ตั๋วเก่าอยู่ตี้นี่ยังบ่ได้ตันบอกฮักเปิ้นเตื้อ ปะกั๋นเหียเตื้อสองเตื้อบ่ดาย เมากะลอกน้องเปิ้น แล้วหาว่าเปิ้นเนี่ยจะแต่งงานกับตั๋วเก่า จะมีลูกมีเต้าตวยกั๋น อี้หว่า เนี่ยเปิ้นฮ้องว่าลักษณะของก๋านฝันกลางวัน บางทีก็ฝันไปเรื่องบ้านเรื่องจอง คนเฮามีความฝันเนาะญาติโยม มันเป๋นก๋านหลุดมิติจากปัจจุบันนี่ไปสู่อนาคต ปรุงแต่งไปม่วนงันสันเล้า เป๋นเรื่องเป๋นฉาก แหมหน้อยเฮามีเงินมีทองเนาะ เฮาหวังเนาะ ลำไยเฮาจะมาแล้ว อี้ลูก หอมเตียมเฮาก่ำลังปลูกเนี่ย จะได้ดี ข้าวเฮาก่ำลังลงนาแล้วนะ โอ้ย ฝันว่าเฮาจะซื้อรถมาสักคันนึ่งเนาะ เอารถถอยรถดีแม็กมาก็ได้นะ กำอั้นก็ปุ้นนะ ขอหื้อเฮาได้แป๋งบ้านเหียสักหลังนึ่งเหมาะๆ อี้นะ ใค่ได้บ้านก็ได้จองแล้ว ฝันสลายนะ เมื่อฝนเข้ามาแล้วก็ปาน้ำนะ มาหุ น้ำป่าไหลหลาก เอ้ย ฝันสลายเป๋นดีดูเนี่ย ศรัทธาญาติโยม บางครั้งก็ฝันเว่อร์ๆ เว่อร์แปลว่าเกินเนาะ โอเวอร์นั่นน่ะ ฝันเกินแม่ง ฝันว่าจะถูกรางวัลที่ 1 อี้หว่า กึ๊ดบ่ใจ้นอนหลับฝันนะ คือหมายถึงว่ากึ๊ดไปคนเดียวอะเนาะ ปรุงแต่งไปด้วยอำนาจของอุทธัจจะ ความฟุ้งซ่านเนี่ย ฟุ้งไปฝันเฟื่องเรื่องเหล่านี้ว่าจะถูกรางวัลที่ 1 แล้วเฮาจะเยียะอย่างใด อี้หลอ อันดับแรกนี่เฮาจะต้องไปแจ้งความก่อนเนี่ย แจ้งความหื้อตำรวจ ก็เดี๋ยวเฮาจะโดนลักนะ หวยของเฮาเนี่ย เฮาอุตส่าห์ได้มาคนเดียวนะ เสร็จเรียบร้อยแล้ว เฮาจะหนีไปตี้อื่นก่อน อ่ะ แล้วมันจะหนีไปไหนก็ว่าไปไหนก็ได้ ไปไก๋ๆ ก่อน เอาวางแผน ต่อมาจะวางแผนจะเอาเงินนี่ไปใจ๊อะหยังพ่องนี่นะ นึ่ง เอาไปใซ้หนี้ เอ้ยลอ อินาทานังทุกขังโลเก เป๋นหนี้เป๋นตุ๊กข์ในโลก กู้วันเนี่ยมันใจ๋บ่ดี ตื่นมากูก็เป๋นหนี้ จะหลับก็เป๋นหนี้ กูจะบอกมอกมันลอนะ 300,000 นั้นหมดแน่ๆ รางวัลที่ 1 นี่จะแถมหื้อแหม 50,000 ไป อี้ลอ ใจ๋ป้ำ ยังบ่ถูกเตื้อ เรียบร้อยแล้วปุ๊บก็ยังกึ๊ดไปแหมว่าจะเอาอันนั้น จะแป๋งบ้านใหม่ อย่างเพลงของอันบุญศรีรัตนังเปิ้นว่าน่ะ จะแป๋งบ้านใหม่ ติดแอร์อย่างดี ตู้เย็น ทีวี โซฟา ผ้าม่าน จะแต่งงานหื้อมันสมใจ๋ สาวบ่จ้างดับไฟ แล้วเฮาบ่เอามาเติ๊ก ว่าอย่างนั้นน่ะ เออ มันเป๋นอย่างอั้นแต๊น่ะ ญาติโยมตังหลาย กึ๊ดไปคนเดียว เออ อี่หล้าลุกไหนมาบอก อี่แม่ อี่แม่ สะดุ้งตื่น โอ๊ย อี่ห่านี่ก็ได้ กูสะดุ้งหมดอะ อี่แม่หยังอยู่ เออ นั่งนี่คนเดียวนี่เอ๊ะ นี่นะ กึ๊ดมาหยังนะ กูก็บ่ได้กึ๊ดหยังหรอก นี่นะ เออ เป๋นว่าฝันก๋างวัน เนี่ย ฝันไปในเรื่องดี แต่ง ปรุงแต่งไปในอนาคต เปิ้นฮ้องว่าสังขารขันธ์ ปรุงแต่ง ฝันบางทีก็บ่ได้ฝัน แต่กังวลไป กังวลอยู่หั้นเนาะ อันนั้นก็บ่ได้เยียะ อันนี้ก็บ่ได้เยียะ บ่ได้กวาดบ้านกวาดจองอี้หว่า บ่ได้เยียะนั้น บ่ได้เยียะนี้ อะหยังก็บ่ได้เยียะกำแล้วอี้หลอ รถก็บ่ได้ล้าง บ้านก็บ่สะอาด ถ้วยวานจานจ๊อนก็เหียหายยาหยาดอยู่หั้นน่ะ กิ๋นแล้วก็บ่ได้ล้าง บ่ม่วนใจ๋อี้นะ อันนั้นก็บ่ได้เยียะ อันนี้ก็บ่ได้เยียะ ก็ยังบ่เข้าใจ๋โวยๆ บางอย่างก็บ่ใจ้เรื่องตั๋วเก่า อันนั้นน่ะ ผ่อลอ หัวบ้านมันเนาะ หญ้าขึ้นเบ้อ ก็ยังบ่ลกเหียพ่อง บ่ฮู้นี่อะ ก็ไปยุ่งอะหยังกับเปิ้นน่ะเนาะ โอ้ย ก็ป่อยบ้านเปิ้นหั้นลูก มันบ่ใจ้บ้านเฮานี่ดะ วุ่นวะ วุ่นวาย อันนั้นก็อย่างอั้น อันนี้ก็อย่างอี้ ก็บ้านนั้นก็มันยังบ่เฮียน มากิ๋นกับเหล้าอยู่หั้นเนาะ อะหยังว่าฟุ้งไปหมดน่ะ โอ้ย ก็ปอกมาลอ มันบ่ใจ้เรื่องของเฮา ก็บ่ต้องไปสนใจ๋เขานะ อุทธัจจะความฟุ้งซ่านเนี่ยมันปาไป เนี่ยมันฟุ้งไปในอดีต เรียกว่าสัญญาขันธ์ทำงาน มันฟุ้งไปในอนาคต เรียกว่าสังขารขันธ์ทำงาน ทีนี้ยกตัวอย่างแหมหน้อยหื้อชัดเจนในเรื่องของอดีต คือสัญญาขันธ์ มันฟุ้งอย่างใด เช่นว่า เก็บเอาเรื่องในอดีตตี้มันผิดหวังก็ดี หรือสมหวังก็ดีเนี่ย มาปรุงแต่งเนาะ ยกตัวอย่างว่า โอ้ เฮาเกยทำผิดพลาดมาในอดีตเนาะ อี้นะ เกยผิดพลาดมาในอดีตแล้ว เกยทำบาปทำกรรม ทำสิ่งบ่ดีเกิดขึ้นเนี่ย ก็เอามาเจ็บอกเจ็บใจ๋ในปัจจุบัน เออ ถ้าต๋อนนั้นเนี่ย เฮานะ บ่ทำร้ายแฟนเฮาเนี่ย มันก็คงบ่หนีไปมีใหม่แล้วเนาะ เฮาบ่ว่าหื้อลูกหื้อเต้าล้ำไปเนี่ย โอ้ มันก็คงจะบ่หนีเฮาไปอยู่ตี้อื่นละ ถ้าวันนั้นเฮาบ่ขับรถด้วยความประมาท เฮาบ่กิ๋นเหล้าเนี่ย เฮาบ่จนใส่ลูก ขออภัย บ่จนใส่คนอื่นนะ ลูกของเฮาคงบ่ต๋ายนะ โต้ษตั๋วเก่าหั้น ทั้งๆ ตี้สิ่งเหล่านั้นมันเป๋นอดีตไปแล้ว เฮาเกยผิดเกยพลาด เกยลักเกยจกของเปิ้นเนาะ บ่น่าเลย ต๋อนนั้นตัดสินใจ๋หยังบ่ได้ จักหน้าบ่เถิงหลังก็ตัดช่องน้อยแต่พอตั๋ว บางคนก็กึ๊ดจะเอาฆ่าตั๋วเก่าตวย ฆ่าลูกตวย ปรากฏว่าหมอจ้วยไว้ได้ แต่ลูกต๋ายอย่างเงี้ยนะ บางคนก็กึ๊ดใจ๋ว่า โอ้ กึ๊ดสั้นล้ำไปเนาะ ครอบครัวแตกแยกก็ได้ศีลข้อสาม เฮาบ่น่าเลย บ่าเดี่ยวนี้บ่มีหยังเลยสักอย่างนะ บางคนก็กึ๊ดว่าเฮาบ่น่าจะจุล่ายหลอกลวงผู้อื่นเลย บางคนก็กึ๊ดว่าบ่น่าจะกิ๋นเหล้าเมายา ถ้าต๋อนนั้นเฮาดูแลสุขภาพดี บ่าเดี่ยวนี้เฮาก็คงจะบ่เป๋นอย่างเอี้ย สภาพเฮาเกิดขึ้นก็เพราะว่าเฮาบ่ได้ดูแลสุขภาพหื้อดีอย่างเงี้ย เกิดเป๋นโรคตับโรคไต เกิดเป๋นมะเร็ง เกิดเป๋นนั่นเป๋นนี้อี้นะ ก็กิ๋นแหนงแคลงใจ๋ตั๋วเก่า อันนี้ยกตั๋วอย่าง บ่ต้องเอามากึ๊ดแล้ว มันเป๋นสัญญาตี้ผ่านมาแล้ว คนเฮาบ่มีใผบ่ทำความผิดโยม เออ บ่ทำความผิดบ่มี ทุกคนเกิดมาก็ลองผิดลองถูกหมด จ๋ำไว้อยู่อย่างนึ่งว่า คนเฮาบ่ได้เกิดมาเพื่อสมบูรณ์แบบ คนเฮาเกิดมาเพื่อตี้จะเฮียนฮู้ในก๋านทำความผิด และนำเอาความผิดเหล่านั้นมาปรับปรุงแก้ไข จ๋ำไว้เลยนะโยม อาตมาบอกตั๋วเก่าอยู่ตลอด และก็พยายามบอกทุกๆ คน แม้นบางครั้งมันจะโผล่มาในใจ๋ สัญญาแป๋ว่าความจ๋ำได้หมายฮู้ตั๋วเนี้ย มันขึ้นมาในใจ๋ว่า เออ เฮาเกยทำบ่ดีนะ เฮาเกยเป๋นอย่างอั้นอย่างอี้ หรือว่าคนอื่นทำหื้อเฮาแล้วเฮาเจ็บอกเจ็บใจ๋ อันนี้บ่มีประโยชน์ ศรัทธาญาติโยม หื้อเฮากึ๊ดปัจจุบัน หื้อกึ๊ดว่ามันแล้วไปแล้ว จะกู้หน้าตั๋วเก่ามานะ จะกู้จื้อเสียงตั๋วเก่า บ่ต้องไปกึ๊ดมันแล้ว มันผ่านมาแล้วก็จ้างมัน ใผจะเยียะหยังก็จ้างมัน กึ๊ดเป๋นภาษาจาวบ้านอย่างตี้เขาว่า เขาบ่ใจ้เอาข้าวมาหื้อเฮากิ๋นลู เขาจะว่าหยังก็จ้างเขาหยัง คะแนนปัจจุบันเฮาเป๋นคนดี ทำปัจจุบันหื้อมันดี คนเก่ามันต๋ายไปแล้วลู ตะวาก็ต๋ายไปแล้วนะ เฮาตะวาเนี่ย บ่ใจ้คนวันนี้หรอกญาติโยม คนวันก่อน คนวันไก๋ อดีตตี้ผ่านมาเนี่ยก็คนเก่าตึงมวลนี่ แล้วมันก็ต๋ายไปแล้วเนี่ย แล้วปัจจุบันเนี่ย โยมเอาสิ่งเลวๆ ฮ้ายๆ ในอดีตมาทำลายใจ๋ตั๋วเก่าได้อย่างใด โยมลองกึ๊ดดูลอว่า เฮานอนหลับเมื่อคืนเนี่ย ขนาดร่างกายนะ บ่ใจ้จิตใจ๋นะ เวลาเฮานอนหลับมันหนาวเนี่ย เฮายังสวามผ้าห่มมาดึงมาคลุมเนาะ ร่างกายเฮา เวลามันฮ้อนเนี่ย สุมาเต๊อะ เฮายังเอาตี๋นยันผ้าห่มออกเยียะ เฮายังฮักตั๋วเก่าเนี่ย ร่างกายนี่มันมีกลไกดูแลตั๋วเก่า แต่ว่าเฮาบ่ฮักจิตใจ๋ของเฮาเลยกา เอาเรื่องอื่นๆ บาดแผลอื่นๆ หรือว่าเรื่องของคนอื่น หรือว่าอะหยังก็แล้วแต่มาทำลายจิตใจ๋ตั๋วเก่าอี้ แสดงว่าเฮาบ่ฮักตั๋วเก่า เปลี่ยนใหม่โยม ศัตรูคู่อาฆาตมันจะว่าอย่างใดก็ต๋าม หรือใผจะว่าอย่างใด ว่าดีว่าฮ้าย บ่สน บ่ต้องไปสนมัน ถ้าไปสนนะมันเนี่ย โอ้ เขาก็มีเหมือนกั๋นนะ ตั๋วเขาก็ผิดก็พลาดเหมือนกั๋น เขาก็บ่ใจ้เป๋นพระอรหันตาไหน คนเฮามันมีผิดมีพลาดเหมือนกั๋นหมด หรือว่าเรื่องอื่นเนี่ย เขาจะทำร้ายเฮาก็จ้างเขา บาปอยู่ตี้ตั๋วคนทำ กรรมอยู่ตี้ตั๋วคนอู้ คนเยียะ คนสร้าง โยมบ่ต้องไปเดือดร้อนใจ๋อะหยัง ป่อยเขาเยียะไป เฮามีหน้าตี้ในก๋านอโหสิกรรม กำหนดฮู้ว่านี่คือวิบากตี้เฮาทำในอดีต สร้างกรรมดีต่อเขาไป อู้จ๋าดีต่อเขาด้วยความจริงใจ๋นะ ถ้าเฮาทำบ่จริงใจ๋ เฮาก็จะได้ฮับผลบ่จริงใจ๋ในอนาคต ถึงแม้ว่ามันจะขมขื่นไปหน้อยนะ แม้ว่าตี้สุดแล้วคนคนนั้นบ่ดีกับเฮา อย่างน้อยก็เดินหนีเหีย บ่ต้องไปคบค้าสมาคมกับคนประเภทนี้ มันจะทำหื้อจิตตก อย่างน้อยเฮาก็บ่สร้างกรรมวิบากฝ่ายบ่ดีละเนาะ อันนี้แหละญาติโยมตังหลาย เป๋นสิ่งตี้สำคัญตี้สุดตี้อาตมาภาพอยากจะฝากไว้หื้อต้านตังหลายเนี่ยได้ฮู้นะ ในเรื่องของอุทธัจจะ ความฟุ้งซ่าน จิตใจ๋มันเกิดก๋านฟุ้งไปโดยตลอด ทีนี้หมู่เฮาต้านตังหลาย ความฟุ้งเนี่ยมันเกิดขึ้นได้อย่างใดอะ มันมีเหตุปัจจัยอะหยังเกิดขึ้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระศาสดาของหมู่เฮา พระองค์ต้านได้ตรัสเถิงสาเหตุของความกึ๊ดอันฟุ้งซ่านเนี่ย พระพุทธองค์ได้ตรัสไว้ในสังยุตตนิกายมหาวรรค ในพระไตรปิฎก กล่าวเป๋นภาษาไทยว่า ดูก่อนภิกษุตังหลาย ความบ่สงบแห่งจิตใจ๋มีอยู่ ก๋านทำหื้อมากซึ่งอโยนิโสมนสิการ ในความไม่สงบนั้น นี้เป๋นอาหาร เพื่อความเกิดแห่งอุทธัจจะกุกกุจจะตี้ยังบ่เกิดหื้อเกิดขึ้น หรือเพื่อทำอุทธัจจะกุกกุจจะตี้เกิดขึ้นแล้ว หื้อกำเริบเสิบสานขึ้น ดังนี้ อันนี้แหละพุทธเจ้าก็ยังตรัสไว้ และก็ตรัสไว้แหม ในสังยุตตนิกายมหาวรรคเจ้นเดียวกั๋น ถัดมาว่า ดูก่อนภิกษุตังหลาย ความสงบแห่งใจ๋นั้นมีอยู่ คือก๋านทำหื้อนักซึ่งโยนิโสมนสิการ ในความสงบแห่งใจ๋นี้ เพื่อเป๋นอาหาร ความบ่เกิดแห่งอุทธัจจะกุกกุจจะ ตี้ยังบ่เกิดก็บ่เกิดขึ้น ตี้เกิดขึ้นแล้วก็จะถูกระงับยับยั้งไปดังนี้ อันนี้คือพุทธพจน์ คือพุทธวจนะ คือกำสอนของพระพุทธเจ้า ซึ่งพุทธองค์บอกว่า ความฟุ้งซ่านเนี่ย อุทธัจจะ หรือกุกกุจจะก็แล้วแต่ ความรำคาญใจ๋เนี่ย มันมีสมุฏฐานเกิดขึ้นมาด้วยอโยนิโสมนสิการ ทีนี้เป๋นภาษาบาลีโยมคงงงอะนะ อาตมาจะแปลหื้อฟังว่า กำว่าอโยนิโสมนสิการ เอากำว่าโยนิโสมนสิการก่อน โยนิโสมนสิการแปลว่า คิดใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย คือหมายถึงว่าคิดหื้อมันดีๆ เน่อ บ่ใจ้คิดฟุ้งซ่านออกไป หรือว่าคิดไปแล้วนี่เกิดความเครียดนะ แต่เปิ้นหื้อเฮาเนี่ยกึ๊ดหื้อดี พิจารณาหื้อถ่องแท้ มีข้อมูล มีความคิด มีระบบแห่งความคิด ใคร่ครวญถามผู้อื่น อ๋อ สิ่งนี้เป๋นอย่างอี้ สิ่งนี้เป๋นอย่างอี้ ยกตั๋วอย่างเช่นว่าเฮาเอาเรื่องอดีตตี้อาตมาว่าตะกี้มานั่นน่ะ คิดใคร่ครวญลอ หื้อมันละเอียดรอบคอบลอ มีโยนิโสมนสิการก่อลอว่า โอ้ เฮาคิดไปมันก็บ่มีประโยชน์จะนะหยังน่ะ เพราะว่ามันเป๋นอดีตแล้ว และก๋านตี้เฮาผิด เฮาไปติดคอกติดคุกก็ดี หรือว่าเฮาทำเรื่องหน้าแตกหน้าอาย ในตี้ชุมชนสาธารณะ หรือว่าคนอื่นเปิ้นเล่าหน้าจ๋าขวัญเฮา ถามว่าเฮาย้อนไปในอดีตแล้วเฮาไปแก้ได้ก่อโยม แก้บ่ได้ มันเป๋นไปแล้ว มันเกิดขึ้นแล้วก็จ้างมัน ป่อยมัน แล้วมันเป๋นเรื่องอดีต มันบ่มีประโยชน์ แล้วมาทำร้ายใจ๋อยู่ปัจจุบันเนี่ย กึ๊ดใจ๋ฮอดแต่ก่อนเฮาเป๋นสาวเนาะ โอ้ เฮาโดนตุ๊กยากขนาดมันมาค้ำมาเขเฮา เดี๋ยวนี้มันเฒ่า ต่างคนต่างเฒ่าไปแล้ว กูปะหน้าเมื่อใดกูจะเอาคืนลอยอะ มันบ่ใจ้อะโยม ต่างคนต่างผ่านช่วงเวลานั้นมาแล้วเนาะ เหมือนเฮาเนี่ย ต๋อนเป๋นละอ่อนเฮาเคียวหัวกั๋นเนาะ เออ เคียวหัวกับเปื้อนนั่นน่ะ พอเฮาใหญ่ขึ้นมาแล้วปุ๊บเนี่ย โอ้ ปะกั๋นตี้ไหนเนี่ย ปากั๋นมาหวั่นมากอดกั๋น อย่าจับมือถือแขนฮ้องกั๋นไปกิ๋นเหล้า อันนี้บ่อู้เถิงเรื่องศีลนะ แต่อู้แบบวิถีจาวบ้าน ปะกั๋นแล้วไปฮ้องไปกิ๋นเหล้ากั๋น มา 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 อย่ามานั่งอู้กั๋น กึ๊ดใจ๋ฮอดเฮาเป๋นละอ่อนเนาะ เคียวหัวกั๋นบ่าอี้น่ะ หากะคิงเอาหลักกุยหวดหัวกั๋นเนี่ย เออ ใหญ่มาเป๋นเปื้อนฮักกั๋นแน่ มันควรจะเป๋นอย่างเนี้ย ญาติโยม คือบ่ถือในอดีตละ มีโยนิโสมนสิการ กึ๊ดว่า โอ้ มันก็ผ่านมาแล้ว มันจ้วยหยังบ่ได้ ทำปัจจุบันเนี่ยหื้อดีตี้สุด ส่วนกำว่า อโยนิโสมนสิการ อ นี่เป๋นบทหน้า เป๋นอุปสรรค เป๋นเครื่องกั้นเข้ามา ในภาษาบาลีนะ เปิ้นฮ้องแปลว่าไม่ อโยนิโสมนสิการ แปลว่า ไม่คิดใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย คือตรงกั๋นข้าม คือบ่กึ๊ดอะ บ่มีกำกึ๊ด บ่พิจารณาเหียก่อน พอบ่พิจารณาแล้วเฮาก็กึ๊ดอะก่ะเนาะ กึ๊ดไปในเรื่องนั้น ป่อยใจ๋ล่องลอยไปในอดีต ป่อยใจ๋ปรุงแต่งไปในอนาคต แล้วบ่อยู่กับปัจจุบัน นี่เรียกว่าไม่มีโยนิโสมนสิการ หรือฮ้องว่าอโยนิโสมนสิการ มันก็สอดคล้องกับตี้พุทธองค์ทรงบอกไว้ตะกี้ว่า สาเหตุมันเกิดขึ้นด้วยอุทธัจจะ กุกกุจจะ ฟุ้งซ่านและรำคาญ เกิดจากอโยนิโสมนสิการ บ่มีก๋านคิดใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย แต่ถ้าเมื่อใดก็ต๋ามคิดใคร่ครวญสิ่งต่างๆ ด้วยอุบายอันแยบคาย ดีงามแล้วเนี่ย ความฟุ้งซ่านก็บ่เกิดนะ และเจริญในกุศลกรรมทั้งหลาย และสิ่งตี้คิดว่าจะนำปาหื้อเฮาบ่ฟุ้งนั้นจะใด แน่นอนเลย หลักธรรมนั้นก็คือสมาธิ แน่นอนเลย หลักธรรมนั้นก็คือสติเป๋นเบื้องต้น เมื่อคนเฮาเจริญสติ ถ้ามันจะฟุ้งแล้ว จะใดดีญาติโยม เอาความฟุ้งเหล่านั้นน่ะ มันฟุ้งไปน่ะ เอาสติมาใจ๊ คือหมายความว่าหื้อมันมาอยู่กับลมหายใจ๋ หันก่อ อยู่กับลมหายใจ๋เข้าหายใจ๋ออกก่อน ฝึกไปใหม่ๆ มันก็เหมือนตั้งไข่นั่นแหละโยม อันนี้แนะนำวิธีนะ ตี้ว่าจะใดน้อ จะหื้อเฮาบ่ฟุ้งซ่านไปในอดีตและอนาคต หื้ออยู่กับปัจจุบัน เอากำสอนของพุทธเจ้า พุทธองค์บอกว่าเอาอานาปานสติเจริญ สติคือลมหายใจ๋เข้าหายใจ๋ออก บางคนบ่เก่งโยนิโสมนสิการ บ่เก่งคิดใคร่ครวญสิ่งต่างๆ บ่จ้างอะ ตั๋วเก่าคิดบ่เก่งนะ พิจารณาความฮู้ก็น้อย เสียอกเสียใจ๋เนาะ ว่า เออ เฮาเป๋นคนมีความฮู้น้อย กึ๊ดอะหยังก็บ่ท่องบ่แถ ผญาปึก บ่เป๋นหยังโยม หื้อโยมเอาสติฝึกก๋านฮู้ในลมหายใจ๋เข้าก็ฮู้ ออกก็ฮู้ ลักษณะนี้เมื่อเจริญไปเรื่อยๆ สมาธิจะเกิด เมื่อสมาธิเกิดปัญญาจะเกิดคนเดียว แล้วมันก็จะหลุดป๊น ลักษณะนี้เปิ้นฮ้องว่าหลุดป๊นด้วยอำนาจแห่งใจ๋ เปิ้นฮ้องว่าเจโตวิมุตติ ความหลุดป๊นด้วยอำนาจแห่งใจ๋ คือบ่เก่งพิจารณานะ บ่เก่งพิจารณา แต่หลุดป๊นด้วยอำนาจแห่งใจ๋ ลักษณะนี้ แหมอย่างนึ่งเก่งในก๋านพิจารณา คิดรอบคอบอย่างนั้นอย่างนี้ มีโยนิโสมนสิการดี แล้วก็กิเลสนั้นก็หมดเสี้ยงหายไป ตัดไป เปิ้นฮ้องว่าเหือดแห้งไป ลักษณะนี้จะหมดกิเลสได้ เปิ้นฮ้องว่าปัญญาวิมุตติ หลุดป๊นด้วยอำนาจแห่งปัญญา เนี่ยมีอยู่สองอย่าง ว่าโยมเก่งหรือบ่เก่ง บางคนเก่งในความคิด มีไอเดียดี มีอย่างดี เปิ้นฮ้องว่ามาในด้านของปัญญา ก็หลุดป๊นในเรื่องของปัญญาไป คนตี้บ่เก่งในก๋านคิดพิจารณา ก็มากำหนดฮู้ในเรื่องสมาธิ ลมหายใจ๋เข้าออก ก็หลุดป๊นด้วยอำนาจแห่งใจ๋ เรียกว่าเจโตวิมุตติ ลักษณะนี้เนาะ ฉะนั้นก็เลยแนะนำหื้อญาติโยมสาธุชนตังหลายเนี่ย กำจัดอุทธัจจะความฟุ้งซ่านด้วยก๋านเจริญสติ หื้อมีสมาธิ เจริญสมาธิขึ้น กำหนดลมหายใจ๋เข้าหายใจ๋ออก บ่ใจ้เฉพาะคนตี้เก่งในเรื่องพิจารณานะ หรือว่าบ่เก่ง ใจ๊ได้หมดทุกจริตทุกคนนะ อยู่กับอานาปานสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออกนี่นะ สามารถตี้จะทำหื้อเฮานั้นทำลายอุทธัจจะความฟุ้งซ่านได้ ฉะนั้นเมื่อถูกทำลายแล้วปุ๊บเนี่ย พระอรหันต์จึงเป็นผู้มีสติสมบูรณ์พร้อม 100% พระอรหันต์จึงเป็นผู้ตี้บ่ฝัน เพราะก๋านฝันคือก๋านปรุงแต่งของจิตไปในอดีตก็ดี ไปในอนาคตก็ดี หันก่อญาติโยม มันสอดคล้องกั๋นนะ ฉะนั้นถ้าต๋นใดบอกว่า โอ้ โอ้ เปิ้นฝันหันว่า ไอ้ว่าพระอรหันต์ฝันหัน แสดงว่าอันนั้นเป๋นพระอรหันต์ป๋อมละ ญาติโยมตังหลาย แม้แต่ตั๋วเปิ้น ถ้าเปิ้นสำคัญผิดไปว่าตั๋วเก่าเป๋นพระอรหันต์ แต่เมื่อเปิ้นฝันแสดงว่า โอ้ ตะคืนเนี่ย ฝันหันว่าคนต๋ายแล้วมาบอกยั้นอย่างอี้ ฝันหันว่าเฮาไปแอ่วตี้หั้นตี้นี่ แสดงว่าบ่ใจ้พระอรหันต์แล้ว ยังมีก๋านปรุงแต่ง พระอรหันต์เนี่ยจะบ่ฝันแน่นอน คือจะบ่มีก๋านปรุงแต่งของจิตแน่นอน แต่มีสติอันสมบูรณ์พร้อมแล้ว 100% เนาะ นี่แหละคืออุทธัจจะความฟุ้งซ่าน อู้ตึงหมดตึงมวลมา นะ หื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบว่า อ๋อ เนี่ยเข้าใจ๋กิเลสละ ข้อตี้เก้า อุทธัจจะ สรุปศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพได้อู้ในเรื่องกิเลสตึงหมดมาเก้าข้อ มันมี 10 ข้อ ก็ยังเหลือข้อสุดท้ายคืออวิชชา คือความบ่ฮู้แจ้ง บ่ฮู้แจ้งในอะหยัง สัปดาห์หน้าอาตมาภาพจะมาอู้มาจ๋าหื้อฟัง ทบทวนกิเลส 10 ข้อ ถามว่าทำไมต้องฮู้ในเรื่องกิเลส อ้าว บ่ฮู้ในเรื่องกิเลสแล้วเฮาจะฮู้จักตั๋วเก่ากาโยม ตี้เปิ้นบอกว่าเฮาบ่ฮู้จักตั๋วเก่าเนี่ยนะ ถ้าโยมใค่ฮู้จักตั๋วเก่าอย่างถ่องแท้ โยมจะต้องฮู้จักกิเลส 10 ข้อนี้ ถ้าโยมฮู้จักกิเลส 10 ข้อนี้ได้ แสดงว่าโยมฮู้จักตั๋วเก่า เพราะธรรมชาติคนเฮาเนี่ยมันจี๊คนอื่นนิ้วเดียว แต่มันเข้าตั๋วเก่าสามสี่นิ้วแม่นก่อ ตั๋วเก่าเนี่ยผิดนักเต้าใดเนี่ยบ่ยอมฮับ แต่ไปว่าหื้อคนอื่นเปิ้น นี่แสดงว่าบ่ฮู้จักตั๋วเก่า ถามว่าทำไมถึงบ่ยอมฮับตี้จะฮู้จักตั๋วเก่า ก็กิเลสนั่นแหละ ความเป๋นคนตี้หันแก่ตั๋ว บ่ยอมตี้ว่าตั๋วเก่าผิด ถ้าเฮาหันมามองตั๋วเก่า อ๋อ ยอมฮับได้ว่า นึ่ง นะ คนเฮามีกิเลสเนาะ นะ ข้อตี้นึ่งมีหยัง สักกายทิฏฐิ สำคัญมั่นหมายตั๋วเก่าว่า ร่างกายจิตใจ๋หรือขันธ์ห้าหรือรูปนามนี้เป๋นตั๋วเฮา ตั๋วตนของเฮา แต่ตี้จริงแล้วบ่ใจ้ เพราะว่าถ้าเป๋นของเฮาแต๊ เฮาจะบังคับร่างกายบ่หื้อแก่ บ่หื้อเฒ่า บ่หื้อผมหงอก ฟันหลุด ต๋าฟางได้ และสุดท้ายบ่หื้อมันต๋าย เฮาก็จะบังคับได้เป๋นอมตะ แต่นี่บังคับบ่ได้ สอง จิตใจ๋ ถ้าเฮาบังคับได้เป๋นของเฮาแต๊ เฮาก็จะบ่ป่อยหื้อมันฟุ้งซ่านไป แม่นก่อ เตื้อเฮาพยายามจะหื้อมาอยู่สมาธิ มันยังฟุ้งไปแหมน่ะ ไปกึ๊ดเรื่องเก่าก็ดี กึ๊ดไปในอนาคตก็ดี บ่อยู่กับปัจจุบันตี้ลมหายใจ๋เข้าออก บ่อยู่กับก๋านทำก๋านทำงานปัจจุบัน ใจ๋ลอยน่ะ แสดงว่าจิตมันก็บ่ใจ้ของเฮาอะ หันก่อ กายไม่ใช่ของเรา จิตไม่ใช่ของเรา เรียกว่าทำลายสักกายทิฏฐิ สำคัญมั่นหมายว่ากายกับจิตเป๋นตั๋วเป๋นตนของเรา อันนี้กิเลสข้อตี้นึ่ง กิเลสข้อตี้สอง วิจิกิจฉา ลังเลสงสัยในพระรัตนตรัย คือพระพุทธเจ้า พระธรรม พระสงฆ์ พุทธเจ้าเป๋นศาสดาเอกแต๊ก่อ เป๋นบุคคลประวัติศาสตร์ หรือว่าเป๋นต๋ำนานเปิ้นเขียนขึ้นมาก้า อี้เนาะ ตรัสรู้แต๊ก่อ มนุษย์อะหยังจะเก่งปานนั้นนะ แต๊บ่แต๊เนาะ พระธรรมของพุทธเจ้าตี้ว่าทำดีได้ดี ทำดีได้ผลดี ทำชั่วได้ผลชั่ว มันแต๊ก่า เฮาทำดี เฮายังบ่หันได้ดีสักเตื้อ อี้เนาะ ขาดก๋านพิจารณาโดยแยบคาย ขาดโยนิโสมนสิการ สวรรค์นรกมันมีแต๊ก่อ เปิ้นเอามาจุ มาหลอก มาล่าย มาลวงก้า อี้นะ หื้อเฮาเป๋นคนดีบ่ได้ มันจะมีก่อบาปแต๊กรรมแต๊ ถ้าคนฮู้เถิงเป๋นบาป คนบ่ฮู้ก็บ่บาปนั่นก่า อี้นะ เข้าใจ๋ผิด กึ๊ดไปอย่างนั้น บ่เข้าใจ๋ในหลักปฏิจจสมุปบาท ปัจจัยการตังหลายเหล่านี้ อันนี้แหละมีความลังเลสงสัย เรียกว่าวิจิกิจฉา ถ้าเฮาบ่มีความลังเลสงสัย พิสูจน์ทราบแล้ว ฮู้แล้ว ปฏิบัติเข้าเถิงแล้วเนี่ย เฮาจะศรัทธาเลื่อมใสพุทธเจ้า พระธรรม พระสงฆ์ หยั่งลงด้วยความเชื่อมั่น ตี้เรียกว่าศรัทธาอันประกอบด้วยปัญญาตวย อันนี้ศรัทธาข้อตี้สอง ข้อตี้สามคือสีลัพพตปรามาส บ่ถือมั่นยึดมั่นในศีลพจน์ สิ่งต่างๆ แนวหลักปฏิบัติเพื่อความหลุดป๊นและเข้าใจ๋ผิด กึ๊ดสำคัญมั่นหมาย ว่าสิ่งนั้นสิ่งนี้เป๋นเหตุปัจจัยหื้อเฮานั้นจะต้องบรรลุนะ เช่น ก๋านนุ่งลมห่มฟ้า ใผบ่นุ่งผ้าก็แสดงว่าเป๋นพระอรหันต์ ใผนุ่งก็ยังมีกิเลสอยู่ อี้เนาะ ก๋านบ่บนบานศาลกล่าว ก๋านตี้เฮาบ่เจื้อเรื่องผีเรื่องสาง สิ่งเหล่านี้เหล่านั้นเนี่ย มาเป๋นสรณะตี้ปึ้ง เตพเตปาอารักษ์องค์นั้นองค์นี้ดลบันดาลเฮา บ่ใจ้นะ บ่มีศรัทธา พุทธเจ้าว่าเจื้อผลกรรมก๋านกระทำของเฮานี่แหละ เป๋นผู้ตี้จะดลบันดาลเอง ข้อตี้ต่อมาคือทำโลภะโทสะโมหะหื้อเบาบางลง เป๋นพระสกทาคามี ข้อตี้สี่ก็คือกามราคะ ความยินดีในกามคุณ ข้อตี้ห้า ปฏิฆะ ความกระทบกระทั่งจิตใจ๋ อันนี้ถ้าทำลายได้ก็เรียกว่าพระอนาคามี และทีนี้ข้อตี้หกต่อมานั่นก็คือ รูปราคะ ความยินดีในรูปฌาน ข้อตี้เจ็ด อรูปราคะ ความยินดีในอรูปฌาน และข้อตี้แปด มานะ ความสำคัญตั๋วเก่า ถือตั๋วเก่าว่าเป๋นผู้เลิศกว่าเปิ้น เป๋นผู้เต้ากับเปิ้น เป๋นผู้ตี้ด้อยต่ำต้อยกว่าเปิ้น และข้อตี้เก้า อุทธัจจะ ความฟุ้งซ่าน กึ๊ดไปในอดีต เรียกว่าสัญญา กึ๊ดไปในอนาคต เรียกว่าสังขารขันธ์ปรุงแต่ง บ่อยู่กับปัจจุบัน อันนี้เก้าข้อตวยกั๋น อาตมาภาพได้แถลงชี้แจงแล้ว ใผตี้ก่ำลังมาฟังใหม่ ก็ย้อนปิ๊กไปฟังเทปก่อนๆ ได้เน่อ พิมพ์ในยูทูบว่าใต้ร่มพระรัตนตรัย แล้วผ่อวันตี้ถัดๆ ไป เฉพาะวันพุธอะ วันเดียววันเดียวก็ติดละเตื้อละเตื้อไล่ไปเน่อ สุดท้ายอาตมาภาพก็จะได้มาอู้ในเรื่องของอวิชชาในครั้งต่อไปในวันพุธหน้า ใผตี้สนใจ๋กิเลสข้อสุดท้ายนะ มาฟังกั๋นเน่อญาติโยมตังหลาย สำหรับวันนี้เวลาหมดพอดีพอดี ขอฝากเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าไปพิจารณาไปปฏิบัติใจ๊ ขอพระสัทธรรมของพระผู้มีพระภาคจงอยู่คู่โลกาตลอดสิ้นกาลนาน ขอหื้อทุกท่านทุกคนนั้นได้มีความสุขความเจริญตึงก๋ายตึงใจ๋ เกิดกุศลมหากุศลจิตอยู่เนืองๆ หื้อทุกท่านได้เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานในจาตินี้ทุกท่าน